안녕하세요. 네. 지금 영업하시죠? 네. 여기 앞에 혹시 주차 지금 해요? 유료 주차예요? 차? 네. 아니, 오토바이. 오토바이도 찍히나? 아니, 주말에는 안 찍어요? 아니 안 찍히긴, 찍긴 주말에도 찍긴 찍어요? 찍는데 혹시 뭐 돌아다니면서 찍는 거예요? 아니요 그냥 여기서? 응. 그럼 여기 앞에 대야 되겠다. 오토바이는 괜찮아요? 네? 오토바이 괜찮아요? 찍히지는, 이걸로 아마 안 찍힐 거예요. 앞에를 찍잖아요. 그죠? 맞아요 앞에. 그죠? 되게 무서워서. 저, 여기 뭐지? 장칼국수 하나 주세요. 매운데 그대로 몇 개, 좀 덜 몇 개? 좀 덜 맵게 해주세요. 네. 이 새끼가 나오는 거야.